আমি আর কার লাগি কত করমু, ইতা বাইচ্চাইন্তর লগে কত রাস্তায় রাস্তায় ঘুরিয়ার, রাস্তায় রাস্তায় আমি আটিয়ার, আমার মান ইজ্জত ছাড়িয়া বাইচ্চাইন্তর মায়ায় সব করিলা বাইচ্চা কাইচ্চা আছে। শরমর বিষয়, বারবার আমি নেটো উঠিয়া, লাইভো উঠিয়া, সবে যদি দয়া করইন তে আমার বাইচ্চার জীবন ঘুরাইয়া আনি আমার বুকুত দিতা পারবা। যেহেতু কইছইন গৌহাটি জিএমসি হসপিটাল যাইতাম, আমার আসমান বুদাইছে, নিচে লামি গেছে। এখনো আমি আর কি ভাত পানি খাইতাম পারি না আমার বাইচ্চার চিন্তায়। ডাক্তার অকলে কইছইন অপারেশন করলেও তুমরার বাইচ্চার সাকসেস অইবো কি না অইবো। আপনারা দেখতে পাইতরা আমার সামনে এক বাইচ্চা, ই বাইচ্চার লিভার অপারেশন করা অইতো। আজকে থাকি কয়েকদিন আগে আমরা ওখান থাকি একটা ভিডিও ছাড়ছিলাম, কিছু টেকা উঠিছিল, দিছিলাম তান তানরে। ইতা টেকায় কিচ্ছু অর না। এখন গৌহাটি জিএমসি যাইতা, আগামী 4-5 দিনর ভিতরে যাইবাগি জিএমসি। তাইন সব জাগা থাকি টেকা, মানুষর সাহায্য চাইতরা, থুড়া থুড়া টেকা মিলাইতরা, মিলাইয়া আরে জিএমসিত লইয়া যাইতা, জিএমসিত লইয়া গিয়া তার লিভার অপারেশন করা অইতো। তে আজকে আমরার ওখানো আইছইন, আমরা একটা সাহায্য দিছি, এখন কত টেকা দিলেই আমরা তো দিলে বহুত টেকার দরকারই না। তে গতিকে আজকে একটা ভিডিও কইলে আমার বানাইয়া দেইন, আপনারা ভিউয়ার্স, আমরা 2-1 টেকা সাহায্য যদি করইন, তে আমরার একটা এহসান অইবো। গতিকে আপনারা সারারে কইয়ার যে অউ বাইচ্চাটার বায় চাইয়া আর আমরার ভিডিওটা শেয়ার করবা, আর যে যত করি পারইন, 2 টেকা, 1 টেকা, 5 টেকা, 10 টেকা, যত পারইন সাহায্য করবা। তাইলে মানুষ বিপদো পড়ার বাদে আইন, বাইচ্চার মা অইখানো আছইন, আপনারা দেখবা, বাইচ্চার মায় মাতিবা। আর দিও বসেন, অউ দেখইন বাইচ্চার হালত। আজকে তাই 3-4 মাস আগে থাকি, বেমার বাক্কা কয়দিন আগে আর কি, শিলচর মেডিকেল কলেজ আছলা। ওখান থাকি আমার রেফার দিছে গৌহাটি জিএমসি যাইবার লাগি, জিএমসিত গিয়া অপারেশন করা অইতো। তা তো আপনারা বুঝবায় তো অপারেশন কত টেকা লাগবো, কিলা কিতা। আর আপনারা সারায় দয়া করি যে যত করি পারইন, অউ বাইচ্চাটারে সাহায্য করউক্কা। আর যদি কেউ ইলা ওখের আছে না, নিজে PhonePe, Google pay নাই, আপনার কাছে ভিডিও গিয়া পৌঁছে, তো ভিডিওটা শেয়ার করবা। কিতালে অন্য একজন, আপনার শেয়ারর কারণে অন্য একজন মানষে দেখবো, দেখা বাদে ইলা দয়াল মানুষ বার অইতে পারে, কিংবা সারা খরচ তুলাইতে পারে। আর আপনারা অউ দেখইন বালা করি বাইচ্চাটা, অউ যে আর 4-5 দিন বাকি আছে, তার লিভার অপারেশন করা অইতো। আপনারা দোয়া করবা, আর যে যত করি পারইন বাইচ্চারে সাহায্য করবা। আপনারা কইতা পারইন কিবা বাইচ্চার মা বাপ ভাই নাইনি, আছইন, বাইচ্চার বাবা আছইন, বাইচ্চার বাবা বালা মানুষ আছলা। কিতলাই তাইনও হঠাৎ করি তানও প্যারালাইসে মারিয়া এক সাইড টান নিছে গিয়া। তাইনও আজকে 3-4 বছর থাকি ঘরো বন্দ। আর ই বাইচ্চা ইলা বড় ভাই নাই যেন, অউ ভাই রুজি করবো করিয়া বইনর ওষুধ করাইবো, ইলা কিছু নাই। অউ মায় খালি মানুষর বাড়ি বাড়ি গিয়া ওদিক ওদিক করিয়া এই পরিবারটা চালাইতরা। এবং তার বাবাও খুব অসুস্থ আর কি। প্যারালাইসে সাইড মারিলাইছে, তাইনও মানুষ চলো নায়, চলো থাকলে ইলা দিলা না অনে। গতিকে আপনারা সারায় দয়া করিয়া, মায়া করিয়া, যে যত করি পারইন বাইচ্চাটারে হেল্প করউক্কা, আপনারারে রিকোয়েস্ট করি ভাইয়ার। বুঝছইন নি? আর বাইচ্চার মায় কিছু মাতিবা, আপনারা হুনউক্কা। আসসালামু আলাইকুম। সবর কাছে কইয়ার বা আমি অনুরোধ করিয়ার যে আমার বাইচ্চারে শিলচর মেডিকেলে রেফার দিলাইছে, গৌহাটি জিএমসি হসপিটাল লইয়া যাইতাম, লিভার অপারেশন করাইতাম। এখন 1 মাসে তো 6 ইউনিট ব্লাড আমি দিতাম পারতাম না, 6 ইউনিট ব্লাড লাগে, 15 দিনে 3 ইউনিট লাগে। তে অপারেশন করাই দিলে কিছু সাকসেস অইবো। যে আপনারে আমি বারবার কইয়ার আপনারারে যে আমার বাইচ্চাটার জীবন আমারে যদি ঘুরাইয়া আনিয়া দিতা পারইন, তে সবর লাগি আমি দোয়া করমু। আমি আর কার লাগি কত করমু, ইতা বাইচ্চাইন্তর লগে কত রাস্তায় রাস্তায় ঘুরিয়ার, রাস্তায় রাস্তায় আমি আটিয়ার, আমার মান ইজ্জত ছাড়িয়া বাইচ্চাইন্তর মায়ায় সব করিলা বাইচ্চা কাইচ্চা আছে। শরমর বিষয়, বারবার আমি নেটো উঠিয়া, লাইভো উঠিয়া, সবে যদি দয়া করইন তে আমার বাইচ্চার জীবন ঘুরাইয়া আনি আমার বুকুত দিতা পারবা। যেহেতু কইছইন গৌহাটি জিএমসি হসপিটাল যাইতাম, আমার আসমান বুদাইছে, নিচে লামি গেছে। এখনো আমি আর কি ভাত পানি খাইতাম পারি না আমার বাইচ্চার চিন্তায়। ডাক্তার অকলে কইছইন অপারেশন করলেও তুমরার বাইচ্চার সাকসেস অইবো কি না অইবো। যে সবে যদি দয়া করইন তে আমার বাইচ্চাটার জীবন ঘুরাইয়া আনিয়া তে আমার বুকুত দিবা, নাইলে তো আর আমার বাইচ্চার বুকুত, আমার বাইচ্চা বুকুত আইবার আশা নাই। দয়া করি আপনারা সবারে কইয়ার। তো আর কেউরর গেছে কুনু দিন আমি আত পাতাইছি না। জন্মর 7 মাস থাকি 11 বছর অইছে যে আমি মেডিকেলর সিঁড়ি উঠছি আর লামছি, কেউরর গেছে 2 টেকা সাহায্য চাইছি না, কিচ্ছু চাইছি না। এখন আমি বেরো পিঠ লাগিয়া গিয়া থুড়া জাগা মাটি আছলো বেচিয়া, কুন কিলারা পাইছি না। এখন আমি সবর গেছে বারবার আত পাতাইয়ার আমি দয়া করিয়া। আপনারা শুনছইন তো যে এক মা কতদূর মজবুরিত পড়ার বাদে যে মানুষ ভিডিওর সামনে আয়। আপনারা অউ মার কান্দ শুনছইন তো, আর দয়া করি আপনারা যে যত করি পারইন অউ ভিডিওত PhonePe, Google pay নম্বর থাকবো, স্ক্যানার থাকবো, আপনারা যে যত করি পারইন সাহায্য করবা।